హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఆకుకూర అంటే పిల్లలు ముఖం చాటేస్తారా? ఈ తోటకూర మసాలా కర్రీ ఒక్కసారి చేస్తే ప్లేట్ మొత్తం ఖాళీ చేస్తారు. ఆరోగ్యం కూడా, రుచి కూడా ఒకే కర్రీలో. ముందుగా పల్లీలు, ధనియాలు, జీలకర్రను వేయించి పొడి చేసుకోవాలి. కడాయిలో నూనె వేసి తాలింపు చేసి ఉల్లిపాయ, పచ్చిమిర్చి వేయాలి. టమాటా వేసి మెత్తగా అయ్యాక తోటకూర వేసి ఉడికించాలి. ఉప్పు, పసుపు, కారం వేసి చివర్లో పల్లీ మసాలా పొడి కలపాలి. 2 నిమిషాలు ఉడికితే సూపర్ టేస్ట్ తోటకూర కర్రీ రెడీ. మీరు కూడా ఒకసారి ట్రై చేసి ఎలా వచ్చిందో కామెంట్లో చెప్పండి. థ్యాంక్ యూ.